ครับ สวัสดีครับพี่น้อง สวัสดีพี่น้องสู่ผู้สู่คนนะครับ พบกับผมนะฮะ พี่จ้า สำหรับมื้อนี้ก็บ่ต้องหยังมากมายดอก เที่ยงๆ โอ้ ฮ้อนคักฮ้อนแน่ครับผม หลังจากเมื่อวานนี้นะครับ ก็ฝนไล่ดาก ฝนไล่ก้นนะ บ่ต้องหยังมากมายดอก มื้อนี้เป็นหนวดหมึกย่าง ผมคิดอยากหนวดหมึกแม่พี่น้อง นี่ ผมย่างแห้งๆ น้ำจิ้มซีฟู้ดตุ้ยเข้าไป เนี่ย ซีฟู้ดก็ตำเอง ตำเองแซ่บๆ โอ้ เสียงนกไก่นา โอ้ย สะตอนี่ก็เหี่ยวพี่น้องเอ้ย สะตอเหี่ยว บ่ต้องหยังมากมายหรอกเนาะ มันเหี่ยวแหม นี่ครับผม นี่เป็นน้ำปลาแดก มันเหี่ยวหรือมันซ้ำบุ ผมเอาแช่ตู้เย็นไว้ ผมว่าไอ้หนวดหมึกแบบเนี้ยแซ่บนะ มันเวลามันย่างแล้วมันหอม มันกรุบ มันเหี่ยวหรือมันช้ำวะ เรื่องว่าขึ้นมากันเนี่ย สะตอเนี่ย ผมเอาแช่ตู้เย็นไว้ไหม ประมาณ 2 มื้อมั้ง ประมาณ 2 มื้อ สุดท้ายแล้วก็เป็นแบบนี้แหละ เออ จ้ำเข้าไปเนี่ย จ้ำเป๊ะเข้าไปครับผม ล้างดีๆ แช่น้ำแข็งดีๆ นะ แล้วค่อยมาปิ้ง มีหอมนะ มื้อนี้อากาศร้อนอบอ้าวอีหลี หลังจากที่ฝนตกเมื่อวานเนี่ย หิวข้าวบ่เนี่ย เวลาย่างอะมันหอม แซ่บกว่าลวก โอ้ ป๊าดโถ ย่างหนวดหมึกนะครับ แซ่บๆ น้ำจิ้มซีฟู้ดกับปลาแดกนะครับ แต่ว่าผมรู้สึกว่าน้ำจิ้มปลาแดกเนี่ยบ่เข้ากันนะครับ มันเหมาะสำหรับน้ำจิ้มซีฟู้ดอีหลีครับผมนะ บ่ต้องอิหยังมากมายดอกพี่น้อง เอาพี่น้องเอาล่ะนะครับ อากาศร้อนแฮงนะครับ ร้อนอบอ้าวแฮงแฮง ป๊าดโถ หยุดยาวนะครับ กลางเดือนนี้ก็บ่รู้ว่าสิไปไสนะครับ แนะนำผมแน่ก็แล้วกันนะ ผมคิดอยู่ว่าสิไปลาวบ่ หรือสิอยู่ในประเทศก่อน แนะนำกันแล้วกันนะครับพี่น้องครับ บ่ต้องอิหยังมากมายดอก โอ้ แซ่บคักแซ่บแน่นะครับ จังใดก็ต้องขอบคุณครับผมนะ ขอบคุณพี่น้องทุกคนคือเก่านั่นล่ะ ที่ติดตาม ที่สนับสนุน ที่คอมเมนต์ ที่แนะนำ ที่ โอ้ ทุกสิ่งทุกอย่างนะครับ ขอบคุณหลายๆ นะครับ บ่มีหยังไปตอบแทนดอกเด้อพี่น้อง นอกจากความม่วนซื่นหัวแซวเฮฮาปาร์ตี้แต่ละมื้อแต่ละเว็นคือเก่านั่นล่ะนะครับ พอได้ให้พี่น้องน้ำลายเหี่ยปาก น้ำลายไหลนั่นล่ะพี่น้องนะครับ นำแต่ละมื้อแต่ละเว็นคือเก่านะครับผม มาสำหรับมื้อนี้ก็สิขอตัวจากลาพี่น้องเพียงนี้ก่อนนะครับ มาพบพ้อกันมื้อหน้านะครับ มีเมนูแซ่บๆ แบบนี้มานำเสนอแซ่บๆ อีกคือเก่านั่นล่ะนะครับ เสาร์อาทิตย์ก็สิพยายามเฮ็ดให้พี่น้องได้เบิ่งนะครับ เมนูไหนที่พี่น้องขอมาเดี๋ยวจัดให้นะครับ เสาร์อาทิตย์เฮ็ดก็แล้วกันนะครับ เฮ็ดนะครับ ตามสูตรของผมเองนะครับ ตามสูตรผมเองก็แล้วกันนะครับ สำหรับคลิปนี้ขอตัวจากลาพี่น้องเพียงเท่านี้ครับผม สวัสดีครับ